คยไงพูดในทางการสื่อ flower rice ให้หน่อยสักจันชี้ชี้อีอูชี้เฉียงเจ้าแต่ยังจะน้ำขึ้นมาจนสบายบ้าขึ้นมาสบายสบายนู้หนูสบายบ่กระจกสบายยังเมื่อขนมเพลแก้สักโอมกันกังวิธีสบันหรือเดอะดรีมคัมทรูเย้ปิ้วจ้าบ่าวๆตุ๊กตาทั้งชั้นทั้งคณะจิตติกรมนักจิตติมิตรัยสวัสดิ์คุณมากันกรรมวิธีสบันរបស់យើងនៅក្នុងទឹកដីនៃរាជធានីភ្នំពេញមិនខ្ញុំស្មានថាខេត្តព្រៃឯងខ្ញុំមកខេត្តនេះដំបូងតើអូនខេត្តឯងហត់ខេត្តច្រើនពេកជាប់ចង់ខេត្តខេត្តរហូតទៅនៅអំពីសោះថ្ងៃនេះគឺនាងខ្ញុំរួមជាមួយនឹងរ៉ាប៊ីធ្វើដំណើរតាមស្ពានច្បារអំពើមកកាន់ទឹកដីខាងព្រៃឯងព្រៃឯងចាព្រៃឯងឬក៏នៅខាងគិរស្វាយដែលបងប្អូនទាំងអស់គ្នាចំណាំថាឲ្យតើយើងមកខាងច្បារអំពើឡើងទៅនេះផ្លូវជាតិមិនផ្លូវជាតិលេខ1ហ្នឹងហើយផ្លូវជាតិលេខ1ហ្នឹងគឺពីច្រើនមកលេងរមណីយដ្ឋានពីច្រើនយើងទៅលេងខាងគិរស្វាយគិរស្វាយចាគិរស្វាយក្រៅគិរស្វាយក្នុងអីអញ្ចឹងតែប៉ុន្តែដល់ឡែកនៅក្នុងថ្ងៃនេះតាមរយៈកម្មវិធីរបស់យើងមានខ្ញុំរួចជាមួយនឹងរ៉ាប៊ីតគឺរកបានទីតាំងថ្មីមួយទៀតដែលយើងអាចលេងក៏បានញ៉ាំក៏បានអេងក៏បានមែនអេងណាស់ទៀតអេងបានទៀតច្បាស់ហ៎ឃើញទៅដបូលច្បាស់យើងឯងកន្លែងកណ្ដាលអូខេគេស៊ីវីចូលសាយដែរអូខេអញ្ចឹងដើម្បីកុំឲ្យខាតពេលយូរនៅក្នុងវគ្គកន្លែងនៅរតនាចង់នាំរបិតទៅប្រាថ្នាកន្លែងមួយបាទចង់អត់ចង់ខ្ញុំគិតថារបិតចូលចិត្តប៉ះអរគុណដល់អ្នកនេះទេតាចាខ្ញុំបានឲ្យគាត់រៀបចំរួចជាស្រេចហើយសម្រាប់ surprise របិតចាគាត់ថារបិតជួយជួយថៃមែនតើបងប្អូនទូទាំងចិនកាលពីកន្លងទៅខ្ញុំធ្លាប់នាំរបិតទៅកន្លែងចិនជិតវិញយើងដែរទៅកន្លែងចំត្រីជើណាហើយស្ទូចត្រីចូលចិត្តដែរបងប្អូនឥឡូវចាខាងផ្កាស្រូវគាត់ក៏មានកន្លែងស្ទូចត្រីដែរនេះអេមងអូអានេះចំណៃបងណោះចាបងចំណៃត្រីខ្ញុំចំណៃប៉ោះជូតមកជូតក្ហមមួយអាត្រូវនេះក្ហមអានេះធម្មតាធម្មតាយើងមកស្ទូចនៅហ្នឹងជួលឬក៏មិនសម្រាប់ដងសទូចហ្នឹងខាងយើងមានជួលបងម្ដាមដុល្លារចាបងម្ដាមដុល្លារចាចាបងចាឥឡូវតើឥឡូវដាក់នុយដាក់នុយ1 2 3អរសបាយហោប៉ោលទៅមើលប៉ោលវិញដែរអូអូអូទៅស៊ីស៊ីទីមកនេះអូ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 ធំធំបងសាយអូអូទីជូកគ្រឿងចាមិនជូកគ្រឿងមិនជូកត្រីថៃហ្នឹង1គីឡូម៉ានអូនសម្រាប់ត្រីហ្នឹង3ដុល្លារបងអូ3ដុល្លារចាបងទូចាំមកថោកទៀតយើងចូលក្រដាសថ្ងៃទៀតតោះឥឡូវយើងទៅរត់ទៅដើរលេងនៅហ្នឹងតិចសិនណាបាទហើយចាំទៅរត់ទៅគិតស្វាយអូខេគិតស្វាយតោះស្គើតោះអូនតោះអូនៅនេះលក្ខណៈថាកញ្ចុះទាំងអស់សរុបជារួមមានប៉ុន្មានអូនមាន15កញ្ចុះបងមាន15កញ្ចុះហ៎ចាចាបងនេះហ៎15កញ្ចុះចា15កញ្ចុះនេះមកកញ្ចុះមកកញ្ចុះរំលាយប៉ុន្មានដែរសម្រាប់កញ្ចុះខាងយើងអត់មានគិតតម្លៃទេបងយើងគិតលើមុខម្ហូបមួយភេសជ្ជៈដែលគាត់បានអញ្ជើញមកញ៉ាំចឹងបានន័យថាហ្វ្រីអូហ្វ្រីកញ្ចុះហ្វ្រីចាអញ្ចឹងបង្ហាញជាវគ្គក្រោយៗទៀតខ្ញុំនឹងជួបជាមួយនឹងអូនស្រីបង្ហាញជូនពាក់ព័ន្ធមួយបន្ទប់នោះចាបងមានចាគេងមាន KTV នឹងបាទអូខេអញ្ចឹងឥឡូវមុននឹងចូលវគ្គបន្ទប់គេងខ្ញុំហើយនឹងរ៉ាប៊ីតសុំតំណក់ទៅលេងនៅគៀនស្វាយទីសិនអូខេបងចាបងប្អូនទូទាំងអ្នកទាំងអស់គ្នាការស្រ័យគឺមានទីតាំងស្ថិតនៅម្ដុំខាងចិត្តគៀនស្វាយខាងអីហ្នឹងបើមិនជិបងប្អូនទាំងអស់គ្នាមកលេងនៅនឹងហើយគាត់ថាអូចង់ទៅត
ตเลงเนื้อกิดสไวมาแพลให้ยังมาสนานนึงเป็นกบาลไหนอัดปัญหาจะจิตสูงจิตเคลียร์นึงโอเคป่ะหมดแล้วกินสไวนี่กินให้เหรอกินสไวกินสไวกลางกลางสอก็ไปเดินกินสบายนี่ผมเดินกลายเป็นขนมเลยขนมหนาบองขนมตุ๋ยบองขนมอะไรขันเอาไว้อ๋อขนมอะไรยำเติมดังไหมยำสัวปลาเนี่ยยำดังกินสบายกินสบายจ้าเลยโอ้เหมือนยำเคยอุจจาระไว้ยำนี่ไงก็ช่วยอ๋อนั่งไปบอกอุจจาระขนมแต่หนาโอ้ยใหญ่แม่บองโอนไปมากินสบายน้องน้องสบายเต็งหมอโอ้ไทยยำเมียนเออสตาจีกายทาปลายเชิดทอมชีสน้องส่งเยอะหาสตาจีฮาทอมชีสตามดองบองโอนเคยเนี่ยดูมาช่วยยังไม่ช่วยไอเนี่ยจ่ายจ่ายจ่ายจองเถื่อนเนี่ยเฉินมันแต่บองโอนตัวแต่งจนงักเนี่ยแหน่งไก่ปีให้เหรอนี่ฉันมองสมานี่พี่เหียงอ๋ออ๋อเนี่ยลุ้ยตามของแดงเนี่ยลุ้ยชราเนี่ยตึงกับชราแม่ให้ยังมาเห็นเรื่องนี้ไม่เห็นจะได้บ้างไหมเนี่ยอุ้ยชิรุปันจ้าอู้ดุน่ากรบมกมวยถอยไปไงไปไงงานเหรอนี่ไงนี่ไงก็ตันีเอาอย่างตันีมาทำไมก่อนนี่ประหกการเวะจมโรคอากำบังจ้าเวะจมโรคอากำบังไงนี่คือท่าอ่อนมีนจะไม่บังไอ้ตีคือเคยเนี่ยกรอยขนมรบกวนจมโรคจมโรคไปดองบิดไปมาดองบ้านจ้านั่งอ่อนจมโรคอากำบังเยอะเหรอไม่หยุดนั่งเยอะเกินเหรอตายเกินยังไงเธอเกินยังไงวะอ๋อหนูกับเด็กพี่น้องแต่บองเจ๊สุดจ้าไม่เหนื่อยยิ่งแต่ต้องมือเกย์ขังแขวนึกเกย์แผลแท้เอาหมอหัวบองใส่ในขังขนมว่าบองใส่จ้าบองใส่คือนายน้องคุณจุดบองปนตัวแต่งจนห้องเป็นตัวหนึ่งตีไอชุ่มไอได้จ้าจ้าอยู่ชุ่มไอคนที่นายตุ๊กรองในขนมคนอยู่ทานมวยนั้นมาจ้าหนึ่งมั้งหรือไม่ไอ้ท่ามาจ้ากับว่าโอเคจ้าทั้งมาในท่าแต่งอ๋อหมอจีรวมได้มาน้องจีมาจ้าพ้องแล้วก็จีหนึ่งตุ๊กรองตัวในขนมจ้าหลายนี่คือไอ้เก๋โพชินีทานกาสระโพชินีทานจ้าจ้าบองจ้าหลังเก๋นะเมียนบองเมียนยังเมียนไอ้ทามาครบมองเมียนตังแกสนะเมียนตังเคจีวีว้าวนี่จะหลายนี่ไอ้เก๋หลังเก๋เหม็นอ๋อที่บองสมัยจีดักขนาดประตูสมัยพี่โยกันกุยยำจังนั่นแหละบองจ้องลอยแม่ไม่ยังสมาร์ตอ่ะยังสมาร์ตแต่หลังเก๋ยังไม่มาตัวนี้สอบเก๋โจห่าวโจว่าจะมาโรคอาร์กับบังบังแม่นบังเอาต้องขึ้นประตูเตะVIP เลขประมวยโอ้จังหนึ่งมีน VIP ชราเถอะจ้าบ่มีนฉันได้จ้าแล้วก็ไปจุ่มเลยนะ private กับบ้านได้ก็จุ่มจ้าบ่งแล้วก็มีสไลด์จะเติมจะเลวี่เนี่ยให้มีหลายตกแล้วตกยำตายจ้าบ่งตกยำตายโอ้ยตกยำตายตกยำตายทำไมนะมือตกยำตายยำแบบเบียดไหมให้ช่วยไปกับเบียดเมนรุนสมัยเปิดได้พี่ยำให้กดจัดเนยเลยนั่งใต้บันไดบงไปไอ้ห้างทางปูโอเนี่ยสำอางเราเด็กกระติกปลายไอ้จังไอ้แต่แหละชาวตาแจ่บงแจ่อันนี้สมัยนะติดปลายว้าวตุ๊กเกงนี่ตู้แต่คลำแม่สะ
อาบนะตัวนี้ตัวนี้มายกมาไหนตะไลมาไพ่บุญบุญมาไพ่บุญนี่เจ๊ใช่บุญจับประสงค์ฉียื่นเก่งเนี่ยกันนะอันนั้นยื่นเก่งมายกถ้าก็จับประสงค์ฉีจ้าเมื่อไงเปียเป้เมื่อไงมวยเงียบเป็นจับประสงค์ฉีเลขนะเก่งมาเก่งหรือแพลนแพลนไอ้เจ้าตะไลมาข้างยื่นเมียนกัดเมาโดยคณีบงเวียดทางใบเมาปีเมาใบเมาไอ้เจ้ายื่นกัดมาไพ่ดาราเจ้านั่นนะบงจ้าพี่เฉินพี่กอดโจเจ็ดเมาสตูไทยเจ้ากอดฮอตไอ้เจ้ากอดเมาเก่งสมัยเมาแพลนเจ้านั่นนะบงจ้าทางเรื่องมาเก่งเรื่องสวยจ้าจ้าทางนี้ทางไหนคือประตูตึกข้างขนมประตูตึกข้างขนมโอ้ประตูตึกสะอาดป่ะเนี่ยจ้าเอส่งปรำปี้เอส่งปรำปี้เย้ว้าวชุดประตูนี้มวยมวยยุบดำไลมันไหมดำไลฮอกสปรัมบุนดำไลบงฮอกสปรัมบุนดำไลแจ้งบงแจ้งแน่ตบตักไม่ได้ตบตักเสียติดนะโอ้นี่ตบตักแผลมวยแจบองสมัยเอโซนปรัมแข็งมวยใช่หรอจบในแข็งนั้นมันคือเชียวไก่เรียงเต้เคยเคยบุกไปดาริโดนี่กระดาษโดนตัวนะแสบของโอนโจมันเคยมกหลวนไอ้กึศทางอ๋อนี่กระเจาะฉลองหลวนตามยันไอ้ดอกเอาบุบบุบบุบดอกแก้วมันเคยยังเบอร์จะต้องเก็บตามโดนเนาะเก็บในดิโดนคอนเทนไอ้เก็บบางบางใช่ไหมโอเคจ้ะยังไอ้บางไอ้ยังไม่ปวดขนาดทางลุงจังจ้ะนี่คือโอ้ในทางแควอยู่คือดามโดนเป็นดามโดนไปดิเดี๋ยวเคยดีอยู่เหมือนเราจะทำให้มันขาดสะอาดเนี่ยมวยเตี๋ยท้ายเยอะมวยเตี๋ยท้ายสร้างไหมโอ้นี่จับรำยิงเกณฑ์นะเมียนไอ้กับไอ้มาซาไก่มาซาเตี๋ยนี่เราไอ้หมองแม่อยู่แค่มืออาหารสักแค่โอ้เนี่ยโอ้ยบ้านแม่มาประตูนี่ประกาศจิตสไตล์เนี่ยโอ้ยเมียนไอ้โชว์อันนี้ก็คือหมดแต่ห้องตัวนั้นเถอะจ้าบองแจใช่ก็ทางเชิมส่งมาซาจนูมีเมาส์ใช่ใช่ตอนนี้แค่ด่าพี่ยูหมอด่าพี่ยูก็สมัยพอแผลหมองมองอัดกันเลยยังกระทลายประตูหมองพี่ยูกระจังเธอสมัยตะไลคือตะไลห้าสปุ่มบ่อยจับร้องคลั่งเหมือนแต่ในซาตอนนี้เมียนไปอยู่อาหารตักไฮยืนสไปน์นับอีกหมกนึงจ้าหมกนี่หมกนี่หมกนี่เมียนตอกเป็นไก่มือทิศกับเอ็มได้เลยพี่ยูกระจังบานกระจังกุยไปหยุบไอจังนะมองจ้าเจอปิดเซ็งเหมือนแต่ให้ลื้อความมีการเป็นที่โปรโมชั่นไอ้เกดาสำหรับการเป็นที่โปรโมชั่นบ่อยยังนั่งยังไอท่าทัวร์เจียการฟรีจุนพิวการฟรีจุนพิวนั่งแต่ขณะท่าพิวกดเมากลมรบจีเลิกตีปันแมนตีปันแมนบันตะตัวไว้มวยยังนั่งบงอุติฮอท่ากลมรบเลิกตีใบกดเมาเลิกตีใบนั่งเอาแต่กดเมนทัวร์การพิจอบจมูกนั่งวิกายบัตรไอกดหลอกเมามนมนให้กรุบใบด้งคือยังหนึ่งปอดจุนขนาวไอกดไอดมวอนว่ายังมีเฉินประเภทบงมีต่างประเภทกังมีมาเซนเบากระแอจมูกนั่งทำบ่มพอดไกสมบูรณ์ด้งคือตัวซับไอโฟนดับใบไกสมบูรณ์ด้งไม่ใช่เหงื่อทับบกแต่มาเก็บประตูเต้นก็มาย่ำก็มาทุ่ยไอกับบ้านได้ใช่สำหรับกาเอาแต่กวาดเมาจีเลือกที่ผมกายสมบูรณ์ดองจ้าแต่เมาแล้วให้มินไปบัดเมาก็โยงไปให้ใช่ใช่บองก่อนท่ายื่นก็มินแหลกคันมวยได้สำหรับผมโอซันนั่งคือพิวสำหรับการยามบอกกอดคือไอ้ชายจับปีหาสับดาลาไอ้เจ้าแม่เนื้อบองหาสับดาลาล้างตาเนาะจ้าจ้ามาเนื้อกีฮาท่าคล้ายๆนั่งวิ่งไก่บาดไก่บาดมวยจ้าไม่โดยโรยบวนจ้าจ้าให้มีแหลกขนาดพิเศษมวยเตี๋ยอุตยอดท่าพิ้วกดเลือกมองใหญ่ท่าอ้อกดจองบานเชิงนี่กดจองบานชีแหลกขนาดดิสคาวน์ในเวงจ้าจ้ากับบานดา
เนาะจ้าจ้าบองจ้ายื่นเรียนจีการวิธีสมัยอุตโตทาโดยดิสคาวด้วยขี้เนี่ยปัญไตการวิธีนั่งอุตโตทาบองเจิญมายามขนมไทยนั่งอหาสบหลายจังนะบองบองทัวร์กาจ่อการโจชโมจีสมัยจากน้องฮางนึงจำนวนตักระมร้อยห้าสิบดอลลาร์สมัยการย้ำห้าสิบดอลลาร์น้องทั้งไงนั่นคือฟรีจุนบองมองจ้าเอาคนชราจังหยุดมีจังรวมหมดเราไปก็เอาคนชราเราตัวไหนแบนจ้าได้ชนไหนไปเรียเราไม่ทำไรเราบอกจ้ากอดแล้วนะจ้ามาจูงรวมหมดการวิธีทอนเยื่อให้จ้าอันนี้ยัดไอ้การวิธีเราบอกยังประดิษฐ์ในรูปเพียบลาสอาชิบแซคือติดตั้งอ่อรวมชุมชนบนตุ๊กซาซาใจชุนตัวเราบางคนงักเนี่ยบ้านเชื่อท่านในริทนี้พร้อมเป็นเราบอกเยื่อนั่นคือเมียนกับไหลได้สะอาดให้เงยกินเพลิดมาแล้วบ้างให้เป็นกรบยางบอกกรบสาวกรบยางนั่นแหละจ้ะกรบเพลิดกาสเตอร์จ้ะอากนอากนฉันลองกลับกลิ่นไกลหน้าไหมแบบนองกระโจมไหมนั่งแม่นสุดไทยนั่งแม่นเฮียดาวโหมเออร์ซันเตอร์เฮียดาวเลงดาวโหมเออร์บุ้งสุดดิฉันบุ้งแม่นะก็ได้ดูเองจับมองเลยโอ้แม่นะแกเหยียบจับมาหลังแกขนาดนั้นก็เป็นเหยียบจับกลายเป็นนี่ก็เป็นใจหลังตู้เจตู้ปัตตากระเหยียบมากคอยถมบ้าพี่ต้องมองประจันเลยโอเคอ่ะแล้วสปาคุ้มบอกการแวะไอ้มอสหลุมจวนจ้าจับเข้าไปยังดาวเลงอย่างสบายเรียในคางกินสวายจ้าอะไรนี่ยืมเมาส์กาสเตอร์มาซาตีโอเคตาแล้วนอนรอมองบนถูกแต่งจนตื่นตกมาหดว่ายืมจากน้องค่ะตื่นตกมาหดว่ายืมนึกมีนหกไอ้เกคลาเนี่ยไม่ต้องแวะนี่จ้าตาตาเนี่ยอ้าวรวยรัวไล่รวยรัวนั่นไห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 นไอ๋อไม่โยธาย้ำรวยรอให้เงือบเตือนคนกบาลนะเรียบย้ำแกเรียบจอมรวยรอให้จ้าเมียนดูจี้อ่ะดูจี้อ่ะมอนดอมอนประจำห้างประจำห้างจ้าแกห้างมอนตึกขมมตึกขมมหานี้ช่วยมองใช่ปะจองจำหอยตึกตึกดงฮะเนาะตัวจัดหน้าหมอกเอตรีรัดดดดอัมเบลช่วยนึงอ่ะตะไคร้สวายเนี่ยสวายโอเคนะให้ค่ะเนาะต้มยำต้มยำใส่หมอนจ้าอันนู้ไอ้เจ๊บอกเราบอกปกติปกติกับโอปกติจ้านี่ขนมผัดหงส์กุหลาบไข่ผัดกุ้งหงส์กุหลาบไข่กุหลาบกระไรหยอดคุยขนมให้กินเป็นตะกรุดแกเนี่ยอ๋อเป็นตะกรุดโอเคตีจ้าไปใต้มนต์หนึ่งโชว์ดอลล์แหวะในการผลุบอกยื่นยำเสมอเล่นเกมช่วยนะรับบิดซังเล่นเกมบิดเล่นไหมหนังยังเป็นใบสมนัวแต่สู้รับบิดโอเคให้เราไปถ่ายแต่ฉลายมองได้ขาดอดฉลายอะไรยามอย่ารู้ได้ฉลายเขาก็อะไรยามไหนขนมจีบระบบระบิดมองอ่ะจ้าตั้งปีก้าวมาระห่มดอนเลยจ้าเนี่ยนะคือชีมันอุตระบิดสลังเชียงเกี่ยวพอดงี้อันใหญ่หึงปลามาอันใหญ่หึงครัวซ่าไอ้เนี่ยแต่ยังฉลายยังก็จะฉลายทางหลังไม้เถื่อยปลายปลายเถื่อยอะไรอะไรอันใหญ่หึงครัวซ่าครัวซ่าจ้าจมกุยนักละเมาสันจังละเมาเตี้ยมันฉลายมันมันโดดได้คือยังไงจังดังไงจังเลยดังกับปัญญาดังไงชลายไหมอ่ะสายุ่มสายหุ่นไอ้แม่นสายหุ่นไอ้สายหุ่นไอ้จริงแกอ่ะปู่ไอ้ยุ่มกะมาสะอาดสะอาดยุ่มสะอาดจะยุ่มสายหุ่นไอ้อะเต้ปู่ไอ้ต่อไปขู่ซะคือสายหุ่นไอ้เดี๋ยวสะอาดแต่หุ่นไอ้ถอดครอบฉลองกัดกาดบาได้ให้กับกาบูลีปีเขมยเมาได้ให้ยืงคอมต่อสู้หายยืงเกบูลีไม่กระดาวจังท่ามินเหือบบาดนะก็ยืงต่อสู้มาลองเลยจังละเราคนไทยให้สำคัญคือเหล่านั้นคือสำคัญคือบางทัวร์การเงินเดือดหลุดไอ้สไลด์คือจังคือการสั่งหลุดไอ้การเงินบางทีสไลด์นั่นคือพิธีกรนั่นเองบางจังคือยงสั่งหลุดไอ้มาโอ้ยจังนะยืงกระทำอ่ะเราอยู่บ้านสมัยการเงินเดือดยืงสไลด์โอเคจ่ายแล้วสมนุติปีโอเคป้าดาราแน่ได้ระบิดกระทาตอบจริงมั่งอันนั้นขอยขนองไอ้จังขอยไม้จังจะเป็นใหญ่มากมีมุกกำแรงอะไรอะไรถ่ายแต่ชลายอย่างนู้นด้วยจำนวนไอ้เกสู้ให้ตั้งแต่ชลายโอเคผมจะเอาอย่างเก๋ไอ้ดาราขมายให้ระบายหมองประจำตกขมายหมองยังไงกึ่งแน่นิ่งสลายสักนาโอ้ยชลายเว้ยเวียนเนี่ยไม่คือสาม
ยายสามเนี่ยไหนก็สกอร์ดับเบิ้ลก็ต้องแผงแก่หายทางกับไอพี่บอกคำก่อนอ่านั่นก็หายฉลาดเขาหายโอเคอันนี้ช่องคอยไปสู้หายไอ้ยังไงยังจะโทรก็ฉลาดผัวสู้แบ่งยังอยู่กับยังไงโอเคช่องคอยระบายไอ้ได้ยังจ้างยังทำระบายย้ำอะระบายไอ้ได้ยังสับยังเกมของพอดหรือทานนมหรือแบบด้วยทามาโฮปโฮปนั่นแหละยังออตโตเจอร์มันโตเจอร์มีอ้นหนักเธอไงมีพลายเชอร์ออตโตเจอร์โอเคพลายลูบีเยอะไหนนะคือออตโตเจอร์พลายลูบีเยอะไหนพลายลูบีเนี่ยมันขาวไปมีสะอาดแต่แก้วคนหนึ่งมันขาวเลยพลายลูบีเนี่ยมันขาวนี่ยิ่งสับพลายลูบีจริงเก๋เป็นยัดดงโอเคที่ร้านยังมาไหนยังใหญ่ปะเละขนาดท้ายจังจังหวัดปราจีนบุรีแล้วนึกถึงย่ำช่องช่องย่ำช่องหนักลุยขี้นี่เนี่ยจะหนักลุยขี้แม่ป่ะตัวจะนั่นหนักบอกไม่ใช่ช่องหนักช่างบ่งช่องไปเนี่ยขยันไปเหรอแค่แหละเพลียงอะไรยังไงยังคืนช่องคืนกระดามไอโอจะน้องไหนมองหมดมองเนี่ยหมดอ่ะจนงูเยอะคืองานเยอะบะหมึกน้ำเหี้ยบะหมึกหมอนหมอนแกทำหมอนอะไรหมอนแองตัดขโมยไหมตัดขโมยหมอนโดนตัดขโมยจ้างมาแจกแผ่นบางปอนนะก็แผ่นนี้ถ้าใช้หมอนนี่เหม็นที่หมอนแสบางปอนก็ทาก่อนไม่รู้หมอนแสก็แผ่นทองมั้งแก้หมอนก่อนจ้ำมอนประเภทประเภทใบซ่าฮะปะตาบ้องปอนช่างงั้นไหมได้กรอบกายเทอร์ไหมบ้องกายเทอร์ช่างงั้นช่างงั้นไหมเหมือนมอนเสร็จแล้วช่างงั้นงงนะต้องตัดมุ้งกันตัดขมมองนะช่างงั้นไหมไปแล้วเมื่อตาตบรูจีดมองนะขบมองจ้าก็แท้แล้วยังมาพลุชมวยนั่งประหกจ้าชมวยตระกูลสองตีเหรอบองสองตีจะให้ส่งบัญชีลองวิ่งมาฮบเลยคือน้องไงนี่แปลงแปลงหมาแปลงเบอร์มวยปีวันแบบมวยมกเฮ้ยบ้าแปลงแบบมวยมกมวยมกปัดจีไอ้มดหนุ่มจุ๋ยจัดจ่าจังก็เพลิดเพลินตามตุ๊ดสายช่วยในการปฏิรูปเยอะในสถานการณ์ปฏิรูปเยอะมันขันเราตีมันจับหายบ้านจังจุกนี่ตามสับจุกนี่เลยสับปะรดกระไรตามไปเรียหนึ่งม้าวดได้ตอนเด็กเรียบ้าย